이번 달 전기요금 실화냐? 줄어들 생각이 없는 전기요금 신경 쓰이지 않나요? 그래서 준비한 생활 속 전기요금 줄이기 꿀팁. 제1편 냉장고 정리 하나로 전기요금 줄일 수 있어요. 이건 첫 번째 레슨. 냉장실은 60%만 채우기. 냉장실 내 음식을 꽉 채우게 되면 냉기가 원활하게 순환하지 못해요. 따라서 전력 소비가 많아지고 음식물도 쉽게 변질될 수 있습니다. 이참에 유통기한이 지난 음식은 바로 빼주고 적당한 공간을 확보해 보았어요. 이건 두 번째 레슨. 냉동실은 가득 채우기. 냉동실 문을 6초간 열었을 때 올라간 기온을 다시 내리기까지 약 30분이 걸린다고 해요. 따라서 가급적이면 냉동실은 내용물로 가득 채우는 것이 도움이 됩니다. 문을 여닫는 시간을 줄이는 것도 큰 도움이 되겠죠? 이번 주말 냉장고 정리하고 전기요금 아껴요.